더운 여름 에어컨 없이는 힘드시죠? 하지만 시니어분들, 실내외 온도차로 에어컨병 겪는 분 많으세요. 어지럼증, 두통, 콧물, 근육통까지. 이거 감기 아니고 에어컨병일 수 있습니다. 예방법 알려드릴게요. 1. 실내 온도는 26도 이상으로 유지. 2. 외출 시 가볍게 겉옷 챙기기. 3. 실내외 이동 땐 잠깐이라도 현관 앞에서 체온 적응. 4. 하루 2번 창문 열어 환기. 5. 에어컨 바로 앞에서 오래 있지 않기. 무리하게 냉방하지 말고 몸의 균형을 지켜주세요. 시원하지만 건강하게. 이게 여름 건강의 비결입니다.